నిజమే మా ఇజం, నిజాన్ని నిర్భయంగా చెప్పడమే మా నైజం, అన్యాయాన్ని ఎత్తి చూపడమే మా లక్ష్యం. ప్రతి క్షణం ప్రజల కోసమే పనిచేస్తున్న ఛానల్ టీవీఎంపీ న్యూస్ ఛానల్. నమస్కారం, వెల్కమ్ టు టీవీఎంపీ న్యూస్. ఇక అప్డేట్ చూస్తే, జోరుగా అక్రమ రేషన్ రవాణా సహకరిస్తున్న అధికారులు. బెల్లంకొండ మండలం పరిధిలో ఉన్న గ్రామాల్లోని కేంద్ర ప్రభుత్వం పేదలకు పంపిణీ చేసిన బియ్యాన్ని డీలర్లు తాము వేయించుకునే రేషన్ షాపుల్లో ఉంచుకొని అర్ధరాత్రి సమయంలో అక్రమ రేషన్ మాఫియా గ్యాంగ్కు ఎక్కువ రేట్లకు అమ్ముకుంటున్న పిఎస్ అధికారులు కానీ పట్టించుకోవడం లేదని గ్రామాల ప్రజలు ఆవేదన వ్యక్తం చేస్తున్నారు. ఇకనైనా ఉన్నతాధికారులు చొరవ చూపి పేదవాడి బియ్యాన్ని ఇంటికి చేరేలా చూడాలని చూసుకోమని చెప్పి ఫస్ట్ చెప్పినాం. అయిపోయింది మరి డబ్బులు చెప్పొచ్చు ఇప్పుడు ఎవరిది కొడుతున్నావు? ఇప్పుడు కందిపప్పులు జనాలకి డబ్బులు ఇవ్వాలి. ఆగు రాదురా ఒక్క నిమిషం. ఏడ కొత్తగా విజయ్ బాబు వచ్చింది, ఇంటికి పోరాలంటారు. ఆగరాదు కొద్దిగా, ఇంటికి పోవాలి. అరే నువ్వు సిగ్నల్ బాధ అడిగాదు. నువ్వు కందిపప్పు పిల్లగాడు వాడు అల్లాడిపోతుండు. 6 బత్తాలు ఉన్నాయి. కూర్చోమ్మా. సెల్లర్ తెచ్చుకోవాలి. 10 రూపాయలు చేయబడుతుంది. అరే మాకు డబ్బులు వద్దేమొద్దు, బియ్యమే కావాలి కానీ మిషన్ పోయొస్తా. 50 200 12 రూపాయలు అడుగుతున్నారు. అరగంట టైం ఇచ్చి వాడి మాకేమో వాడు 9 ఏడు పేరు దూరా కొండలు రావు. ఇవి బులెటిన్ అప్డేట్స్. ఫర్ మోర్ అప్డేట్స్ కీప్ వాచింగ్ టీవీఎంపీ న్యూస్.